ปาด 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 พี่น้อง ปาด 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 เอาแหตุ่มขึ้นมา อุ้ย เดี๋ยวสิเก็บปลดเบิดแล้วบ่ละมื้อนี้บาดนี้ มันสิเน่าคามือแล้ว พี่น้อง เพิ่นตุ่มขึ้นมาเบิ่งนี่กันบ่นี่ ปาด โอ้ บาดนี่เฮงได้เอา เก็บ หาน้ำแข็งมาใส่พร้อม หาน้ำแข็งมาใส่พร้อมเลย มันสิเน่าครับผม พี่น้อง อุ้ย สุดยอดครับผมนี่ ครับผมพี่น้อง สวัสดีครับผม ไม้ห้วยราชครับ มารายงานตัวคือเก่าครับผม ไลฟ์สดเลยนะ ครับผม นี่อยู่บ้านปราสาทครับ หมู่ใดบุนี่ บ่รู้ครับ อันนี้หมู่ใดบุนี่ หมู่อะไรนี่ หมู่ 5 หมู่ อยู่ตำบลปราสาทนี่แหละครับ หนองอะไรนี่ หนองกระทุ่ม หมู่ 3 บอก ผมก็จำบ่ได้ มาลงดูอยู่ครับ มาถ่ายดูอยู่พี่น้อง หนองกระทุ่มครับ นี่ ปีที่แล้วหรือ 2 ปีที่แล้วนี่ ปลาขาวหลายครับผม บ่รู้ว่าเซียนตื้อผมมาบ่บุญนี่ ผมสิพาไปติดตามอยู่ครับ บัตรเท่าไหร่ เพิ่นจ่ายบัตรเท่าไหร่ครับนี่ ฮะ บัตรเท่าไหร่มื้อนี้ครับ บัตรเท่าไหร่ บัตร 160 ครับ ทุกที่นั่ง ทุกที่ยืน 160 บาท ทุกที่ยืนครับผมพี่น้อง ครับ มาแล้ว ธรรมชาติครับผม กำลังลังเข้ามาครับ แต่ว่าแพเต็มแล้ว เบิดคิดครับผม แพน่ะเต็มแล้วครับผม เขาเจ้ารู้ว่าปลาขาวหลายครับ เขาเจ้าก็เลยมากัน เดี๋ยวจะฟังครับผมพี่น้อง เอาติดตามครับผม อู้ ปลาชะโดกระโดด ปลาชะโดหรือปลาหยังทั้งหมดครับผม ขายน้ำบ่ทัน เอานี่ตะตื้อกำลังดึงขึ้นครับ ดึงขึ้นแล้วนี่ ไอ้ ว่างั้นปลาตัวใหญ่กระโดดนะครับ เดี๋ยวผมจะพาไปติดตามครับผม ผู้ใดสิได้ครับผม มา ตอนช่วงนี้เอาปลาขาวก่อน นี่ มีลูกลงไปนำนี่ครับ เบิ่งเอาครับ โอ้ย เบิ่งเอาครับผมนี่ โอ้ย สุดยอดเลยครับ เอา เจ็บซอยกันบาดนี่ พ่อลูกครับผม ยกขึ้นมาเมื่อกี้นี่ครับผม โอ้ สุดยอดเลยครับ เบิ่งเอานี่ เจ็บ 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 เจ็บเลยบาดนี่ โอ้ย พุ่นว่ะ อ่อนซ้อนครับ อ่อนซ้อนนี่ แหนี่สุดยอดเลยครับ ป๊าด ถืกคักถืกแน่แท้ โอ้ พุ่น แหยกแดงๆ ยกใกล้ๆ กันก็ถืกคือกันครับผม โอ้ เอา อันต่อไปพุ่นถืกวะ กำลังยกขึ้นอยู่พุ่นครับผม นี่ โอ้ย แต่ละคนครับผม บุญอะ ขึ้น เอา ยกขึ้นไป ยกขึ้นครับผม ยกขึ้น ยกขึ้น แข่งกันครับ โอ้ ปลาขาวครับ ปลาขาว เอา เจ็บ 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 แข่งกันพร้อม หว่านแหแข่งกัน ยกปลาขึ้นแข่งกัน ก็บ่พอครับ ต้องเก็บแข่งกันนำครับผม เบิ่งเอานี่ สี่แพนี่ครับผม เบิ่งเอานี่ พอครับผม ถ่ายโดนหลายครับ ไปหาถ่ายเซียนอื่นนำเนี่ย เดินขึ้นมาเรื่อยๆ ครับผม กำลังสาวขึ้นอยู่นี่ มีหยังบ่ ทางไหนฮ้องครับผม อุ้ย ทางไกลๆ พุ้นครับผม ฮ้อง เอา มีครับผม มีแท้ มีแท้ครับผม อุ้ย อ้าโธ่ พี่น้องเอ้ย ออนซอนปลาครับ ขาวครับผม ปลาขาว เมื่อกี้ยกขึ้นนี่ สุดยอดเลยครับผม อู้ อยู่ไกลพุ้นครับ ได้ปลาซัคเกอร์ครับผม น้องตาตื้อดึงขึ้นอีกแล้ว ดึงขึ้นแล้วครับผม ตาตื้อ ดึงขึ้นมา โอ้ย สุดยอดครับผม สุดยอดปลาครับผม นี่ตาตื้อกำลังปลดครับผมนี่ ดึงขึ้นมานะครับ เอา อีถ่ายแต่ตาตื้อเลย ใครเจ้าสิว่าให้ครับผม ถ่ายคนอื่นนำเนี่ย ค่อยหมุน ค่อยหมุนดิ สิมีหยังขึ้นมาสู้บ่ครับผม ห่วย คือเป็นแต่บ่มีหยังแท้ มีอยู่ครับ มีอยู่ มีอยู่ครับ ยังบ่หลายครับผม ทั้งหมุนได้ปลายังทั้งหมุนครับผม หมุนปู๊ดอยู่ไกลไหมครับ บ่ทันครับผม เอาลงไปแล้ว ตัวใหญ่ครับผม ผมรู้แล้วว่าอยู่รถคันนั้น เดี๋ยวผมไปถ่ายครับ ติดตามครับผม โอ้ ปลาตองกายครับผม อยู่ใกล้ๆนี่เอง บุ้ย บ่ได้ถ่ายเพิ่นครับผม ดึงขึ้นมา เพิ่นเอิ้นให้ถ่ายครับผมนี่ ให้ยกขึ้นไหม โดดใหญ่ส่ำใด ยกขึ้นอีก ว่า ช็อกเกอร์ ปลาตองกายอยู่ครับ ประมาณกิโลครับผม ตัวนี้ โลกว่า อาจจะ 2 โล มีคนได้ปลาใหญ่ครับผม โอ้ ผู้ใดกำลังได้ปลาครับผม เบิ่งเอา ใช่ล่ะ ใช่ล่ะ ดึงขึ้นแล้วครับผมนี่ โอ้ เมื่อกี้นี่บักตั้งว่าหลายครับผม เอ๊ะ เพิ่นนี่ยกขึ้นให้เบิ่งบ่ครับ นี่ผู้ยืนอยู่นี่นะครับผม โอ้ หลายหลายครับผมเมื่อกี้นี่ เต็มแหเลยครับ กำลังสั่นยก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 ครับผม จะเบิ่งเพิ่นสิยกให้เบิ่งบ่ โอ้ พี่น้องครับผม หลายอีหลีครับ นี่ครับผม ไป เดี๋ยวพาไปเบิ่งปลาครับผม มา มาพี่น้องมา พาไปเบิ่งครับผม เบิ่งปลาใหญ่เทิงนี่ครับ โอ้ คือดูเบิ่งกันเนี่ย เพิ่นก็ว่าตัวใหญ่เนี่ย ปุ้ย ครับผมพี่น้องนี่ เบิ่งเอาครับ เพิ่นบอกว่ามาถ่ายนะครับผม โชว์เนี่ย ปลา ไอ้ปลาอีหยังก่อนล่ะ ปลาข้าว ผม อุ้ย ผู้ใดจับเบิ่ง จับเบิ่งเองก็ได้ครับผม นี่พี่น้อง อุ้ย ประมาณจักโลนี่ ชั่งเบิ่งเอาไป 4 กิโล เพิ่นว่า 4 กิโลครับผม แม่ ปลาตะไน ปลาเนื้ออ่อน ภาษาเขมร ภาษาเขมรเพิ่นว่าปลาอีหยังก่อน ตะไน ตะไน พี่น้อง พี่น้องครับผม เบิ่งเอาครับ 4 กิโลชั่งแล้ว ชั่งแล้ว เพิ่นขายโลจักบาทบุนี่จังซี่ 450 ปลาน้อยใส่ปลาน้อย คือบ่เห็นปลาน้อยจักตัว ว่าเอาขึ้นมา เอาขึ้นมา อ๋อ เอาแต่ปลาใหญ่ อ้าว ปิดไว้ เดี๋ยวไปเบิ่งถังอื่นนำครับผม มา เดี๋ยวขึ้นเบิ่งเลยครับผมอยู่นี่ ถังแดงๆ นี่แหละครับ โอ้ย บ่ขึ้นเลยนะครับ เปิดครับผม พี่น้อง เออ อ้าว เพิ่นล็อกไว้บ่ มันคือเปิดบ่ได้ โอ้ เพิ่นล็อกไว้ครับผม บ่แม่นครับ พี่น้อง เอาเบิ่งเอาครับ เดี๋ยวสิงับมือผมครับผม นี่ โอ้ ได้หลายครับผม ได้หลายนี่ สุดยอดเลยครับผม อันนี้มาลักถ่ายของเพิ่นนะครับ เจ้าของเพิ่นบ่อยู่แล้ว ปลาขาวครับผม เอาปิดไว้ ปึ๊บ นี่ เดี๋ยวสิรอลุ้นนำเซียนเพิ่นเอาขึ้นมาอยู่ครับผมพี่น้อง เซียนตอกเซียนตื้อ ทุกเซียนแหละครับผม เมื่อกี้อักลาอักลาอยู่ครับ เพิ่นยกขึ้นเต็มแหเลยครับผม นี่อยู่นี่ เดี๋ยวขอเบิ่งของเพิ่นครับ อยู่ในโฟมนี่ครับผม ใส่โซ่ เออ โอ้ เข็มผมล้มครับ โอ้ย อันผู้ใดครับผม เอฟซีนี่เองครับ นี่ ปลาขาวครับผมพี่น้อง เอ้า หมานๆ กันทุกคนครับ หมานๆ ครับผม เดี๋ยวรอครับผม รอไอ้ตอนเซียนแหเพิ่นเอาขึ้นมาโชว์ครับผม นี่โดยเฉพาะเซียนตื้อผมครับผม ติดตามครับผมพี่น้อง อีกบ่โดนครับ เพิ่นสิเอาขึ้นมา เพราะว่ากับปลาเบิดเพิ่นก็ขึ้นแล้วครับผม จังซี่ครับผมพี่น้อง เพิ่นบ่อยู่โดนดอก ติดตามครับผม เอาปลาขึ้นมาครับผม เอาไปไว้บ้านบ่ ไปแล้วครับผม พุ้นน่ะ แล้วไปเบิ่งครับผมว่า เดี๋ยวมันสิเน่าครับผม อุ้ย เบิ่งเอาครับ นี่ มันสิเน่าครับ เพิ่นฟ้าวไปไว้บ้านก่อนครับผม ไปแช่น้ำแข็ง จัดไป ย่องลงมาแอบเบิ่งเซียนแหทั้งพี้ครับ อุ้ย เซียนสะดุ้งครับผม ทีแรกๆ นี่หม่องนี่ปลาผักตบนี่เต็มเลยนะครับ มุมนี่ เจอเซียนสะดุ้งเข้าไปครับผม หมุนอุ้ยปุ้ยเลย ผักตบหมุนอุ้ยปุ้ยเลยครับ เซียนสะดุ้งนำเอา หมานบ่ หมานบ่ แหขาด แหมันขาดก็บ่ได้แล้วเนาะ อ๋อ แหตีเปื่อยครับผม เอ้า พี่น้องครับ นี่บรรยากาศครับผม ปลาก็เริ่มสิเบิดแล้วครับ เพราะว่าทีแรกๆ หว่านกันนี่ได้เอาได้เอาครับผม ตอนนี้ก็เริ่มเบิดแล้วครับ ปลาก็สิเหลือนิดๆ หน่อยๆ ครับผม นี่ครับ เดี๋ยวเขาสิถ่าครับผม ถ่าตอนเพิ่นเอาปลาขึ้นมาโชว์กันครับ ผู้ใดสิได้น้อยได้หลายครับผมพี่น้อง ติดตามครับผม วันนี้บ่ได้เว้าหยังหลายดอกครับ เพราะว่าติดเสียงเพลงเพิ่นครับ ให้ได้แต่ถ่ายพี่น้องเบิ่ง เบิ่งไปเรื่อยๆ ครับ ก็หัวก็จะได้เว้านี่ครับผม เพิ่นเปิดเพลงขึ้นมาติดลิขสิทธิ์ทั้งนั้นเลย ก็ได้ถ่ายบ่ได้เว้าก็ เดี๋ยวให้ศิวะตัดต่อลงไปครับผม ให้เบิ่งอะตอนดึงขึ้น ดึงขึ้นครับ ตอนปลาเต้น ตอนปลาถืกแหครับผม เอาติดตามครับผม เดี๋ยวเขาเจ้าสิเอาขึ้นมาโชว์อยู่ข้างในพุ้นได้หลายครับ ในแพพุ้นครับผม ติดตามครับผม ำลังสิมีเซียนแหเอาปลาขึ้นมาครับผมพี่น้อง นี่ เดี๋ยวสิพาพี่น้องไปติดตามครับผม มาแล้วครับ ใส่เรือขึ้นมาแล้วครับผม ไปพี่น้องไปเบิ่งกันเฮามา พี่น้องครับผม โยนขึ้นมาเบิ่งแล้วครับนี่ ปลาขาวครับ แหเซียนแห เพิ่นสองคนครับผม ลงไปซอยกัน สองตาครับผม ซอยกันครับผม เดี๋ยวพาไปเบิ่งใกล้ๆ ครับผมมา อุ้ย พี่น้องครับผม ขาวงามๆ ครับ โอ้ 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 จอดเลยครับผม สดๆ ใหม่ๆ เลยครับพี่น้อง เบิ่งเอาครับ โอ้ เดี๋ยวเพิ่นสิตกครับผม เขาเจ้าฮ้องหยังกันบ่รู้ครับผมพี่น้อง เดี๋ยวพาไปเบิ่งครับผมมา นี่ครับผม คือตัวใหญ่เลยครับ พี่น้อง ปลาอีหยัง ปลาขาวบ่ ปลาขาวแม่นบ่ พี่น้อง ปลาขาวครับผมนี่ เพิ่นได้ขึ้นมา บ่แม่นปลาชะโดดอกครับ ตัวใหญ่ ตัวใหญ่ครับผม โอ้ 4-5 โลได้ครับผมพี่น้อง ตัวใหญ่ ตัวใหญ่ครับผม ปลดครับ 5 โลน่าจะได้ครับ 4 หรือ 5 โลครับผม ตัวซ้ำๆ กันครับ ตัวแรกเลยครับ พี่น้อง กำลังพาพี่น้องเบิ่งปลาขาว ที่เพิ่นเอาขึ้นมาไว้เทิงฝั่งนะครับ นี่แต่เสียงเขาเจ้าฮ้องครับผม ปลด ปลดครับ ปลด โอ้ย ใหญ่อีหลีครับผม นี่ ใหญ่อีหลีครับ สมกับเพิ่นฮ้องเพิ่นฮู้อยู่ครับผม โอ้ย อยากต้มอยากลาบแล้วครับ หัวมันต้มครับผม ตัวมันลาบครับ โอ้ เรียบร้อยครับ ใส่ในถุงเลยครับ ปลาขาวครับผม โอ้ สุดยอด สุดยอดครับผม ตัวใหญ่ครับ เอาให้เพิ่นเก็บไว้ ครับผม เมื่อกี้ได้ดึงเรือซอยตาเพิ่นอยู่ครับ นี่ ตาเพิ่นสิกลับแล้วครับ อื้อหือหือ เอาเพิ่นเจ้าเรือขึ้นมาใส่บัดนี้เพิ่นว่าครับผม โอ้ ใหญ่อีหลีครับผมพี่น้อง ปลาตองกายครับผม บ่แม่นปลาชะโด บ่แม่นปลาขาวครับ ปลาตองกายครับผม โตบักใหญ่เลยครับ นี่ เบิ่งเอาครับผม นี่มันสิยกขึ้นอีก เบิ่งเอาครับ ยกขึ้นมา ยกขึ้น เปิ้นขึ้นนั่นยกแก่คน อยากเบิ่งก็อยากเบิ่งครับผม ยังฮ้องมาบอกว่าผู้อื่นเสืออยู่ ยกเถาะ บ่ยกจักเทื่อครับผม ผมอยากเห็นตอนเพิ่นยกขึ้นนะ ว่างั้นยกขึ้นหน่อยหนึ่งคราวเดียวครับผม รอเพิ่นว่าเพิ่นสิยกขึ้นอีกบ่ บ่ยกจักเทื่อเลย เซาถ่ายเด้อ เซาถ่ายเด้อ บ่ยกหลาย พี่น้อง ผมว่าสิเซาถ่ายแล้วครับ เพิ่นบ่ยกจักเทื่อหลาย โอ้ เพิ่นสิใส่ถุงครับผม นี่ เอาใส่ถุงเลยครับผม นี่ ปลาตองกายครับ 4 กิโลบ่อยู่ครับผม นี่ 4 หรือ 5 กิโลพุ้นล่ะครับผม เอา เพิ่นเก็บแล้วครับผม ไป พอครับ ปาด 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 พี่น้อง ปาด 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 เอาแหตุ่มขึ้นมา อุ้ย เดี๋ยวสิเก็บปลดเบิดแล้วบ่ละมื้อนี้บาดนี้ มันสิเน่าคามือแล้ว พี่น้อง เพิ่นตุ่มขึ้นมาเบิ่งนี่เห็นบ่นี่ ปาด โอ้ บาดนี่เฮงได้เอา เก็บ หาน้ำแข็งมาใส่พร้อม หาน้ำแข็งมาใส่พร้อมเลย มันสิเน่าครับผม เอาครับ พี่น้อง อุ้ย สุดยอดครับผมนี่ เอา พี่น้องครับผม ของเพิ่นสุดยอดเลยครับนี่ เบิ่งเอา ป ปาด พุ่นอยู่ในกระสอบ เก็บอยู่หั่น ปาด ปลาขาว บ่แม่นน้อยๆ นะครับผมนี่พี่น้อง นี่ อุ้ย เอา ให้เพิ่นปลดครับ อุ้ย ได้ปลาอีหยังตัวใหญ่ๆ นั่น บ่น่ะ ตะเพียนบ่ คือแม่นหยังน่ะ ตะเพียนแม่บักใหญ่เลยครับผม พุ่นน่ะ ปาด ปลาตองกายก็ได้ หมานครับ หมาน เออ เอา ให้เพิ่นปลดครับผม ปลาขาวเบิ่งแล้ว ปลาขาวนั่น สิมาเบิ่งปลาขาวเพิ่นครับ อุ้ย ครับผม ปลากดคางนี่คือตัวงามแท้ ปลาคำเนี่ย ปาด พี่น้องเบิ่งเอาครับผม ได้สองตัว ปลาขาวครับ ปลาหยัง อ๋อ ปลาขาวนี่นะ นี่เพิ่นได้ปลาขาวตัวใหญ่ ผมถ่ายไปแล้วครับ แต่ว่านี่ครับ ปลาขาวเบิ่งเอานี่ อุ้ย พี่น้องเบิ่งเอา เบิ่งเอาครับผม เบิ่งเอา สุดยอดบ่ครับผม อิ๊ะ โอ้ อิจฉาเพิ่นครับผม เพิ่นได้หลาย พี่น้องติดตามครับผม ไปเรื่อยๆ ครับผม มา ของตาตื้อครับผม ของตาตื้อ โอ้ สุดยอดเลยครับผมนี่ ของเซียนตื้อนะครับนี่ เพิ่นบ่ได้ขึ้นมาเจ้าของเพิ่นครับผม อุ้ย เอ้า พี่น้องครับผม ผมย่างผ่านหลายรอบแล้วครับ ยังปลดบ่แล้วอยู่ ถืกหลายหรือถืกน้อย เอา ปลดไป มันสิเน่าคามือบัดนี้แหละ ย่างผ่านมานี่ แต่ว่าจักรอบไปแล้วครับ ปลดบ่แล้วอยู่ มันถืกหลายๆ พี่น้องครับ ขอจบคลิปครับ ของไอ้ตาเพิ่นเลยครับผม เพราะว่าเพิ่นถืกหลายครับผม เพิ่นถืกหลายก็เลยขอจบคลิปนำเพิ่นเลยครับผมพี่น้อง เขาเจ้าได้หลายกันอยู่เด้อครับ ติดตามครับผม ตาในห้วยราชสีมา สีแก้ว เดี๋ยวพ้อกันครับผม มื้อต่อไปเรื่อยๆ ครับ ส่ำนี้แหละครับผม กลับบ้านแล้วครับ สวัสดีครับผม ตามไปทางนู่น จะขาย นี่ จะขายอีกไหม ยายจะไปยกกระชังมาวางให้ นี่ ขาย ขายครับ ขาย นี่ ขายอยู่แล้วครับ เอาไปบ้านเน่าแท้ กระชัง ขายแล้วตอนนี้แหละ อุ้ย อุ้ย ยก ก็ถืกคักถืกแน่ที่พอ ถืกก็ถืกคักพูดไปเนาะ อุ้ย เพิ่นตุ้มเอามั้งนี่แม่นบ่ ตุ้มเอาแล้ว ตุ้มเอาเลยครับผมนี่ อุ้ย ดิฉันมาจอดขวางไว้น่ะ เออ ออกบ่ได้ เขาประกาศแล้วเมื่อกี้